హాయ్ అండి, వెల్కమ్ టు సాయిషా ఛానల్. క్లైమేట్ చల్లగా ఉన్నప్పుడు చిన్నపిల్లల్లో దగ్గు రొంప బాగా ఉన్నప్పుడు ఇలా వర్షాకాలంలో ఈ కషాయం ట్రై చేసి చూడండి. ముందుగా బౌల్ తీసుకుని 2 గ్లాసుల నీళ్ళు, దానికి 3 స్పూనుల ధనియాలు, అలాగే 3 స్పూనుల ధనియాలకి 1 స్పూను జీలకర్ర వేసి 10 నిమిషాలు బాగా మరగనిచ్చి వడపోసి కాచి చల్లారిన తర్వాత మరీ చేదుగా ఉంటే కొంచెం పటికి బెల్లం వేసి ఇవ్వచ్చండి. పిల్లలకి ఇలా అలవాటు చేస్తే మనం ప్రతి వారం వేస్తే దగ్గు రొంప కంట్రోల్